এ মহবুল্লাহ, তাড়াতাড়ি রু। ইতে যদি আইয়ে, এক্কু বাড়ি মারি লাশ গরি ফেলাবি। এই তাড়াতাড়ি রুই ফেলা। যে আইবো তারে বাইজ্জাই লাশ গরি ফেলাবি। রুবিল্লা যদি আইয়ে, বাড়ি মারি মাথা ফাড়ি ফেলাবি। ইতে বরগইজ্জা বলে আঁর জাগার রুয়া রুয়ার দে, তাড়াতাড়ি আই। এ বদ্দা, তুই হইলে আঁর জমিনে যাই রুয়া রুয়ার দে। এই, ইয়ত বেশি ন মাতিস। এক্কু বাড়ি মারি মাথা সারার গরি ফেলাইয়ুম। বেশি হাইতে দি আর হনো হাইতে ন দিয়ুম তরে। এ বদ্দা, তুই মুখ সামালি হতা হইস, নইলে অসুবিধা অই যাইবই। আজিয়া 4 বছর ধরি আঁই এ জমিনত হাল গরির দে। তুই আজিয়া আইয়ো ন হইলে জমিনর মাঝে রুয়া রুয়ার দে, চাই এহন উঠ। এ রুবিল্লা, তুই কি হইতে চর দে? এ মহবুল্লাহ, লড়ি লাই। এ রুবিল্লা, কি হইতে চর দে তুই? জাগা ইয়ান আঁর বাপ মরিবার সিতে আঁর নামে লেখি দি গিয়ে দে। তুই হইলে রুয়া রুইতে আইস্যস দে? তোর ফুয়ারে গুন্ডা আইন্নে দে আঁরে মারিবার লাই। এ গুরা বাজি, এনগরি হার বাফর লয় হতা হর দে, তুই আমারে চিনো না? এ মহবুল্লাহ, তুই হার বাফর লয় বেয়াদবি গরর দে, এক্কু কুফা কথা না ফেলাইন দে, হইবা না তুই। ও ভাই, থিয়, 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 ও ভাই, ও ভাই, আরে দে। ও ভাই, তুঁয়ারা ভাইয়ে ভাইয়ে এনগরি কি হারনে কিয়ল্লা হইজ্জা দর দে? হুজুর, তুঁই অইলে মসজিদর ইমাম, ইমামর মতো থাইবা দে। এডে আঁরা ভাইয়ে ভাইয়ে মারামারি দিয়ুম, তুঁই হন হইন্না? এই বদ্দা, তুই হুজুরর লয় বেয়াদবি গরর দে, তুই আজি আঁর কেন বড় ভাই বলি, নইলে এডে রাস্তাত বাইজ্জা মারি ফেলাইতাম। এ ভাই, তুঁয়ারা ভাইয়ে ভাইয়ে মাতামাতি বন্ধ গরো। আঁই এহর হতা হই তুঁয়ারারে। ভাই, তুঁয়ারা অইলদে এক মার ফুয়াইন। এরিম্মা তমশা ইন মাইনষরে ন দেহাইয়েরে, হনো এক্কান বা বিচার বা বৈঠকর মাধ্যমে তুঁয়ারা বিচার ইয়ান ফুরাই ফেলো না। আসলে তুঁয়ারা জাগা সম্পত্তি ইনল্লা যে এনগরি হইজ্জা দর ভাইয়ে ভাইয়ে, কিয়াই মরিলে জাগা সম্পত্তি ইন কিয়াই নিযাই ন ফারিবা। একমাত্র শুধু কাফনর হঅরগান ছাড়া। আসলে জাগা সম্পত্তি ইনল্লা বুলি হই, ভাইয়েরে ভাই মারি ফেলের, আত্মীয় স্বজনরে আত্মীয় স্বজনে মারি ফেলের, শুধু একমাত্র জাগা ইনর হারনে। আঁরাত্তুন চিন্তা গরা ফরিবো দে, মরিলে কেনগরি সুখ শান্তি ফাইয়ুম আখিরাতর মাঝে। এইয়ান, জাগা সম্পত্তি ইন অইলদে দুনিয়ার মহামায়া। আর আঁরা মইল্লে আঁরার ফুঁয়াতি মহামায়া অইবো দে কি, আঁরা যিন দুনিয়াত ভালা হাজ গইজ্জি ইন। আসলে হুজুর, আঁই বুঝিত ন ফারি দে, আঁরে ক্ষমা গরি দন। আজিয়াত্তু অইতে আঁরা দুনো ভাই মিলেমিশে থাইক্কুম। সমস্যা নাই ভাই, আঁই সামান্য হতা ইনল্লা হনো ধরনর হষ্ট ন ফাই। তুঁয়ারা দুনো ভাই এক্কা সুন্দর গরি মিলেমিশে থাকিয়ন।